매일 1분이면 자고 있는 뇌를 깨울 수 있습니다. 가장 어두운 밤도 결국은 끝나고 해는 떠오릅니다. 당신이 겪는 시련도 언젠가 반드시 끝이 납니다. 포기하지 마세요. 지금 버티는 순간이 내일의 힘이 됩니다. 힘든 순간은 당신을 무너뜨리기 위해 오는 게 아닙니다. 당신을 더 강하게 만들기 위해 찾아오는 겁니다. 오늘도 당신의 뇌를 깨웠습니다. 내일도 1분 함께 성장합시다.